ทุกข์ และสังสารวัฏอันยาวไกล เกิดจากความพอใจของเรานี่เอง นางโกกิลา ซึ่งเป็นคู่บารมีของพระอานนท์ มีความรัก มีความปรารถนาซึ่งกันและกันมา เป็นอสงไขย อสงไขย เรียกว่าธรรมดา อสงไขยแสนกัป สองคนนี่มีความปรารถนา พึงพอใจซึ่งกันและกัน มีความว่าเกิดชาติใดก็สิเป็นคู่กัน คู่กัน ขนาดเกิดเป็นสัตว์คนละประเภท ผู้หนึ่งเป็นนกแขกเต้า ผู้หนึ่งเป็นนกสาลิกา เกิดมาพ้อกันก็ยังได้ผสมพันธุ์กันได้เด้ มันบ่ธรรมดาเลย นั่นแหละความปรารถนาในความพอใจ เพิ่นเคยอธิษฐานกันไว้สมัยชาติใดล่ะ พระอโนมทัศสี นั่นแหละ ชาติที่เพิ่นเป็นพระราชามหากษัตริย์ ทุกสิ่งทุกอย่างเกิดความยินดี เกิดความพอใจมาเรื่อย หมายถึงผัวก็เฮ็ดให้เมียถูกใจ เมียก็เฮ็ดให้ผัวถูกใจ ก็เลยไปอธิษฐานร่วมกัน ภพใดชาติใดขอให้ฉันและเธอ เธอและฉัน จงเป็นคู่ตัวผัวเมียกันไปตลอดทุกภพทุกชาติ ตลอดอนันตกาล นี่ เป็นจั่งซั้น บางภพบางชาติมา ไปเกิดทำผิด ไปเกิดทำผิดหลายๆ อย่าง โดยจิต โดยเจตนา เฮ็ดให้พลัดพรากกัน เมื่อพลัดพรากกันแล้วก็แสวงหาซึ่งกันและกันคือเก่า เห็นบ่ ชาติที่มาเกิดเป็น ชาติที่มาเกิดกับพระมโหสถ นางโกกิลาเกิดเป็นนกสาลิกา จักว่า ส่วนพระอานนท์เกิดเป็นนกแขกเต้า มโหสถส่งไปสืบงาน โดยจิตปฏิพัทธ์ที่มันมีซึ่งกันและกันอยู่แล้ว นี่ คุยกันจีบกันจนได้นอนนำกันได้ นั่นแหละ หลังจากนั้นครับ โดยพระอานนท์คือนกแขกเต้านั่นแหละ บ่ได้เป็นไปตามสัญญา นางโกกิลาก็เลยกลั้นใจตาย จักว่าล่ะ บัดนี้ลัดเอา มันสิยาวโพด บางชาติบัดนี้ พระอานนท์ทำผิดหลายอันหลายอย่าง ไปเกิดเป็นผู้หญิงอยู่เจ็ดชาติ ไปเกิดเป็นกะเทยอยู่อีกเจ็ดชาติพุ้นเด้ บ่ธรรมดาเด้ เกิดเป็นผู้หญิง เป็นโสเภณี เพราะว่าเพิ่นไปหาข่มขืนเขา เขาบ่ได้เต็มใจให้ แต่ข่มขืนเอาเลย ด้วยบาปกรรมนั้นมาให้เกิดเป็นผู้หญิงอยู่ถึงเจ็ดชาติ แล้วก็เกิดเป็นกะเทยอีกเจ็ดชาติ เห็นบ่ล่ะ จั่งซั้นแหละ แล้วก็ทั้งสองคนนี่ มันมีชาติหนึ่งที่มาเกิดเป็นนาคคือกัน นี่แหละเกิดความผิดหมองใจกันตอนเป็นนาค นางโกกิลากับพระอานนท์เกิดเป็นพญานาค เป็นจั่งซั้น ต่อมา ก่อนนางโกกิลาสิตายลงนรกตอนพญานาค ก็เลยได้สาปแช่งอันนั้นไว้ จักว่าล่ะ มันบ่ได้สมหวังดังปรารถนา บ่ได้ตามความพอใจ เลยสาปแช่งว่า แม้นเห็นกันอีก ก็อย่าให้สมหวัง อย่าให้สมปรารถนา อย่ามารักกันเถอะ ขอให้เกลียดกันจนไปตลอด แต่ว่าพู้นตั้งแต่ชาติอันพระอโนมทัสสีเคยไปอธิษฐานเป็นจิตปฏิพัทธ์กันไว้แล้ว มาชาติสุดท้ายเลยมาเกิดเป็นพระอานนท์กับนางโกกิลานี่ธรรมดา พระอานนท์ก็เห็นความร้ายของหญิง หมายถึงชาติที่เป็นพญานาค เป็นงู ก่อนที่จะตายจะสาปแช่งเด้ สาปแช่งนาคอานนท์ นาคอานนท์ก็ว่าสิเข็ดหลาบทางความรัก จักว่าล่ะ นั่นแหละ ล้วนแล้วแต่เป็นแค่อารมณ์เด้ทั้งสองคน จักบ่ล่ะ มาชาติสุดท้ายมานี่ หลังจากนั้นพระอานนท์ก็บ่ค่อยเอาเมียคือกัน แล้วลาวนายผู้หญิง หลายๆ อย่าง นางโกกิลาก็ ความจริงแล้ว ปากอย่างหนึ่ง ใจอย่างหนึ่งเด้นางโกกิลา แล้วพระอานนท์นี่อยากปากอยากไปตรงกับใจอยู่ ปากอยากตรงกับใจอยู่ แต่ว่าโกกิลานั่น ปากบ่ตรงกับใจ มาชาติสุดท้ายก็มาเห็นกันอีก เพิ่นบอก พระอานนท์ไปกับพี่เณร เดินทางไกลไปกับพี่เณรน่ะ นางโกกิลาก็เป็นหญิงชาวบ้าน ตักน้ำสร้าง ตักน้ำสร้างอยู่ ทางนั้นพระอานนท์ก็บอกว่า น้องหญิง อาตมาหิวน้ำ ขอน้ำกินแหน่ ทีแรกก็เห็นแต่ทางหลัง ก้มตักน้ำอยู่นั่นน่ะ เพราะตั้งแต่นางนั่นตักกะน้ำ เขาเอากะต่าตักเด้ กะต่าขี้ซีตัก พอแต่เหลียวเห็นจ้องตากันปิ๊งเข้ากับพระอานนท์เท่านั้นแหละ ทางนั้นก็เฮ็ดกะต่าน้ำลูดมือ พระอานนท์ก็เอาบาตรลูดมือคือกัน เป้งป้าง เณรเพิ่นหิวน้ำติ เอามือไปจิ้มก้นพระอานนท์เลยซั่น บอก อาจารย์ อาจารย์ ผมหิวน้ำอะนะ จั่งพากันฮู้เมือ จั่งถามว่า น้องหญิง อาตมาหิวน้ำ ขอน้ำกินแน่นะ นั่นแหละ ก็เลยเอาน้ำให้กันกิน หลังจากนั้นก็นำเลยเด้ นางโกกิลานี่นำพระอานนท์เลย แล้วธรรมดาเด้ ผิดหลัก จักบ่ ผิดหลัก ล็อกอำพัน นำเลย หลังจากกินน้ำ พระอานนท์กินน้ำเสร็จเรียบร้อยแล้ว จนว่าถึงวัดเชตวัน นางโกกิลานำเข้าไปหาในฮอดกุฏิพระพุทธเจ้าพุ้นเด้ แล้วไปคุยหลายๆ เรื่องหลายๆ อย่างกับพระพุทธเจ้า จนถึงว่า ที่จริงลาวบ่ได้อยากบวชเด้ ที่ลาวบวชนั่นนะ เพราะว่าลาวอยากอยู่ใกล้พระอานนท์ อยากว่าล่ะ แต่พระอานนท์นี่ก็มีใจอยู่คือกัน แต่ว่าบ่รุนแรงเท่านางโกกิลา นั่นแหละ แล้วก็สามารถทำผิดได้หลายอย่าง ทำท่าเมื่อบวชเข้าไปแล้ว มื้อใดบ่ได้เห็นพระอานนท์ บ่ได้อยู่บ่ได้กินบ่ได้นอนบ่หลับ ต้องเวียนเข้าหาให้ได้ แต่ว่ากลับบ่ได้เข้าใกล้จักเทื่อ ห่างไป 1 อาทิตย์ เสแสร้งแกล้งเป็นคนป่วย นี่เห็นบ่ ทำลายศีลเต้า ทำลายสัจจะความจริงของเจ้าของเอง ตั๋วฮอดพระองค์ พระนำกัน ภิกษุณีนำกัน ทำท่าไข้จักบ่ บอกว่าไข้กินบ่ได้ นั่นนี่บ่ได้ ขอให้ภิกษุณีองค์หนึ่งไปบอกพระอานนท์ ถ้าได้ยิน ถ้าได้ฟังธรรมเทศนาของพระอานนท์ก็คือสิหายไข้อยู่ดอก จั่งซี้นะ ความจริงในใจจริงๆ แล้วนั่นคือมันบ่ไข้ แล้วก็อีกอย่างหนึ่งก็คืออยากกอดพระอานนท์ จนสุดท้ายก็พระอานนท์ก็ไป ไปแล้วก็กอดอีหลี พระอานนท์ก็ถอยออกมา พระอานนท์ก็ถอยออกมา แล้วเพิ่นก็ว่าให้หลายอย่าง ในความเจ็บแสบนั่นแหละ ก็คือเก่า แล้วก็เสแสร้งมารยาไปเรื่อยๆ เรื่อยๆ หลายอันหลายอย่างเลย เสแสร้งแกล้งทำไป อยู่ถึง 15 16 ปีก็บ่ได้บรรลุหยังเด้ อันนั้นก็เลย นางโกกิลาก็ดี ผู้ใดเทศน์ให้ฟังก็ส่ำนั่น ผู้ใดเทศน์ให้ฟังก็ส่ำนั่นแหละ จนถึงที่ว่าพระนันทะเป็นผู้เทศนาเกี่ยวกับภิกษุณี ถ้าได้ฟังเทศน์พระนันทะสิบรรลุหลายอยู่ มีความยินดีพอใจเกี่ยวกันนำ แต่ว่านางโกกิลาบ่ฟัง ก็คิดถึงแต่พระอานนท์อย่างเดียว จั่งซั้น จนถึงสุดท้าย 14 ปี 15 ปี พระพุทธเจ้าก็ฮู้ พระพุทธเจ้าก็ฮู้ เลยหาวิธีให้นางน่ะไปอยู่อีกวัดหนึ่งไกลๆ พุ้นล่ะ ห่างกันเป็น 60 โยชน์พุ้นล่ะ ในมื้อนั้นจะเวรกรรมอิหยังอีก พระอานนท์ก็เดินทางไปจั่งใดล่ะ จั่งไปเห็นกันอีกอยู่ ผู้หนึ่งกำลังนึกถึงความเก่าความหลัง เข้าใจบ่ หันหน้าลงไปทางสระน้ำ ปะสระน้ำมีดอกบัว ผู้นี้ก็ นางโกกิลาเนี่ยก็คิดถึงพระอานนท์ คิดถึงปาก คิดถึงดัง คิดถึงรูปร่างลักษณะท่าทาง นี่เห็นบ่ รูป เห็นบ่ อันเนื่องจากรูป คิดถึงเบิด มักเบิด งามเบิดทุกอย่าง และกำลังสิตัดใจได้ รู้จักบ่ เพิ่นกำลังเห็นโทษ เห็นโทษ เพิ่นระลึกไปเด้นี่ เห็นโทษ เห็นโทษว่าสิ่งทั้งหลายที่ว่ากูเป็นทุกข์อยู่นี่ เขาก็บ่ได้มาสร้างให้กูนางนะ พระอานนท์ก็บ่เคยบอกฮักเฮาจักเทื่อ แต่ว่าคำว่าบอกฮัก บอกฮักนี่ คือบอกฮักโดยทั่วไป บอกฮักโดยทั่วไป คือฮักเสมอกันเบิดทุกคนในโลก บ่ได้เกี่ยวกันว่าแต่เฮา แต่ว่าเฮานั่นมีแต่น้อมเข้ามาว่าฮักเฮา ฮักเฮา ให้ความหวังกับเฮา เพิ่นใส่ความ เพิ่นน้อมเข้ามาหาเจ้าของหั่นนะ น้อมเข้ามา น้อมเข้ามาถึงแม่นว่า แม่นต่อไปนี่ก็ต้องแก่ ต้องเจ็บ ต้องปวด ต้องป่วย สุดท้ายก็ต้องตาย แล้วเฮาบ่อาจสามารถฝืนความตายได้ ความพลัดพรากก็สิเกิดขึ้นคือเก่า แม้นรูปร่างลักษณะท่าทางนั้น เพิ่นก็เป็นของเพิ่นแบบนั้น บ่มีผู้ใดไปปรุงไปแต่งให้เพิ่น เฮาต่างหากไปปรุงไปแต่งว่ารูปร่างลักษณะท่าทางของเพิ่นสวยงามแบบนั้นแบบนี้ คิดเอาเองหั่นนะ กำลังไหล ไหล ไหล ไหลเข้ามา เกือบสิตัดใจได้ รู้จักบ่ กำลังถอนหายใจเฮือก หันมาพอดี พระอานนท์ก็อยู่ห่างวาเดียวหนึ่ง เห็นบ่ล่ะ ฟึบ เห็นอีก รู้จักว่าน็อก น็อก สลบเลย ดีใจ นี่คือความเคยชินของมัน เป็นดีใจแบบจนช็อกหั้นนะ ว่าถืกไล่หนี ได้ไล่หนีนี่ห่างกันตรงถึง 14 ปีพุ้นเด้ ปีแรกได้อยู่คนละวัดอยู่ แต่อยู่ใกล้ๆ กันนั่นแหละ ได้หนีไปถึง 14 ปี ให้ไปอยู่หม่องกันดารพร้อม เวรกรรมอิหยังก็บ่รู้ กำลังสิวางใจได้แล้ว ห่างกันวาเดียว เห็นพระอานนท์ก็ตะเลิงเพิงเพิกก็ช็อกอีก นั่นแหละ จั่งซั้น จนสุดท้ายพระพุทธเจ้าพุ้นแหละมาแสดงธรรมเอา เพราะว่าลาวทุกข์มาคักแล้ว ทุกข์จนสุดทุกข์ คิดจนอยากเกือบสุดคิด พุทธเจ้าเลยมาต่อความคิดให้ซื่อๆ คิดไปในทางสัมมาเด้นี่ นั่นแหละจั่งบรรลุได้ สุดท้ายคือนางโกกิลาเนี่ยบรรลุก่อน บรรลุก่อนพระอานนท์ จักว่าล่ะ จั่งซั้น